హాయ్ హలో నమస్తే వెల్కమ్ టు సస్వే కిచెన్స్. ఈరోజు వచ్చేసి మనం బటర్ స్వీట్ కార్న్ స్ట్రీట్ స్టైల్లో చేయబోతున్నాము. సో వేడిగా బాయిల్ అయిన స్వీట్ కార్న్స్ని స్టెయిన్ చేసి ఒక బౌల్లో వేసుకోండి. సో ఇలా 1 టీ స్పూన్ బటర్ అండ్ సాల్ట్, నేను ఆల్రెడీ సాల్ట్ బాయిల్ అయ్యేటప్పుడు వేసాను, సో నేను కొంచెమే వేసాను ఇప్పుడు. సో 1/4 టీ స్పూన్ కారం పొడి, చిల్లీ పౌడర్, సో 1/2 టీ స్పూన్ పెప్పర్ పౌడర్, 1/2 లెమన్ని స్క్వీజ్ చేసుకొని బాగా ఇలా మిక్స్ చేయండి. సో ఈవినింగ్ అవ్వగానే ఎప్పుడెప్పుడు ఏదో ఒకటి తినేయాలని ఉంటుంది. సో అప్పుడప్పుడు ఇలా ట్రై చేస్తూ ఉంటాను. మనకు అవైలబుల్గా ఉన్న ఏ ఐటమ్స్ అయినా దాని ప్రకారంగా నేను ఐటమ్స్ అనేది చేస్తాను. అండ్ ఇలా చూడండి ఎంత వేడిగా రెడీ టు సర్వ్. సో ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.